พี่น้อง แอน อรดี ไลฟ์สดดุเดือด กรณีที่มีคนมากล่าวหาว่าลาวพาน้องเพชรน้องพลอยขึ้นเวทียามกลางค่ำกลางคืน บ่ให้ลูกเต้าได้พักได้ผ่อน ว่าซั่นว่าน่ะ สมควรสิได้หลับก็บ่ได้หลับพะนะ พะนะ พี่น้องเอ๋ย โอ้ยเนาะเฮ้ย คนมาฟ้อง คนมาว่า บ่ว่าแต่ให้ลาวพุ้น ไปฟ้องฮอดอิหยังกรมพัฒนาสังคม หม่องที่เขาดูแลเรื่องการโอนย้ายเป็นบุตรบุญธรรมนั่นแหม เฮ็ดให้การโอนย้ายน้องเพชรน้องพลอยมาเป็นบุตรบุญธรรมตอนนี้ยังไม่ผ่าน เนื่องจากว่ามีคนไปฟ้อง มีคนไปร้องเรียน กรมพัฒนาสังคมอะไรนั่นที่ดูแลเกี่ยวกับเรื่องนี้นะพี่น้องเอ๋ย ก็เลยบ่ผ่านจนป่านนี้ ไปฟ้องว่าเขาเอาน้องเพชรน้องพลอย ว่าบอยกับแอนเอาน้องเพชรน้องพลอยขึ้นไปเทิงฮ้าน สมควรที่ให้น้องเพชรน้องพลอยได้พักได้ผ่อนก็บ่ให้พักให้ผ่อน ให้ไปขึ้นเทิงฮ้าน เด็กน้อยอยากนอนตาหลับอยู่เซิบเซิบพะนะว่า โอ้ย น้องเอ๋ย คนสิหาเลี้ยงก็ได้พี่น้องเอ๋ย เป็นหยังอะ มาอยู่กับบอยกับแอนนี่ข้อยว่าบุญพาวาสนาส่งแล้วดี มีแต่แนวดีๆ ดี มาอยู่กับครอบครัวนี่ ซุมเจ้าไปเบิ่งย้อนรอยถอยหลังตอนน้องเพชรน้องพลอยไปอยู่กับอดีตครอบครัวเพิ่นหลุย เพิ่นเลี้ยงบ่ไหว เพิ่นมีลูกฝาแฝดรวมกันทั้งสิ้นบ่แม่นหกคนพุ้นติ เลี้ยงบ่ไหว เขาก็ ยายก็เลยอุ้มมาหล่อนถ้อยหล่อนถ้อยมาหาบอย ศิริชัย อยากให้เอาไปเลี้ยงให้แหน่ บ่แม่นแต่ยายมาเว้าเท่านั้น แม่น้องเพชรน้องพลอยก็มาเว้าคือกัน เอาไปเลี้ยงให้แหน่ เอาไปเลี้ยงให้แหน่ เพิ่นก็เลยตัดสินใจเอามาเลี้ยง บัดนี้กว่าสิมารับเป็นบุตรบุญธรรม กรมพัฒนาสังคมอิหยังต้องเป็นผู้ให้ผ่านก่อน ตอนนี้บ่ทันผ่านเนื่องจากว่ามีผู้ไปร้องเรียน อันผู้ไปร้องเรียนนี่เขาจะว่าคิดอ่านแนวใด อยากสิให้น้องเพชรน้องพลอยกลับไปอยู่อดีตติ อุ้ย ก็ยังว่าอดีตน่ะน้องเขา แม่เขาเลี้ยงบ่ไหว เอา แม่เขายอมรับเลย ยายเขายอมรับว่าเขาเลี้ยงบ่ไหว ซั่นดีแล้วเนี่ย กลับไปก็ทุกข์ยากปากบองละเนาะ มาอยู่นี่แล้วแฮ่งสิลืมตาอ้าปากได้นั่น ใหญ่ไปแฮ่งสิรุ่งเรืองเหลียงเหลี่ยมไปหน้า เขาแฮ่งสิได้เป็นศิลปินพุ้นตั๋ว พ่อแม่เขาเป็นระดับซุปเปอร์สตาร์ เป็นพระเอก เป็นนางเอกหมอลำ เป็นราชินีหมอลำในยุคปัจจุบัน เขาก็จะต้องให้ลูกเขาตามฮอยเขาไปตั๋ว แม่นว่าลูกเขาบ่อยากไปตามฮอยนี่ สิไปฮ่ำไปเฮียนทางอื่น เงินเขาก็มีเป็นเต็มบุงเต็มตา พอสิส่งลูกเต้าเหล่าหลานเขาได้เรียนสูงๆ แน่นอน มันได้ดีแน่นอน ซุมเจ้าไปร้องเรียนในประสงค์อันใด ประสงค์บ่ให้เขาผ่านติ คันแม่นเขาบ่ผ่านนี่เขาต้องส่งคืนกลับติ ซุมเจ้าบ่ตาลิตูนน้องเพชรน้องพลอยติ ซุมไปฟ้องน่ะ ให้ข้อยถามแหน่ โอ้ยเนาะเฮ้ย บางคนก็ว่าคือบ่ไปเข้าโรงเรียน มันก็ไปเข้าบ่ได้แล้ว เนื่องจากว่ามันบ่ทันผ่านเทื่อ ซุมเจ้าบ่ไปร้องเรียนนี่ เขาเลยบ่ผ่านเทื่อ แอนก็เลยว่าบ่ผ่านก็ดีคือกันละ ยายก็เลี้ยงได้อยู่ แม่แอนก็เลี้ยงได้อยู่ แม่นสิให้สอนหนังสือลาวก็สอนได้อยู่ แม่นไปตอนนี้แอนก็มองว่ามันบ่พร้อมปานใด เพราะน้องยังบอกขี้บอกเยี่ยวบ่ทันได้เทื่อ เข้าห้องน้ำก็ล้างเองบ่ทันได้เทื่อ ก็ต้องให้ครูพี่เลี้ยงเพิ่นดูแล บัดนี้ครูผู้หนึ่งดูแลนักเรียนจักคนบัดเนี่ย คันอยู่บ้านกับยายลาวนี่ ยายผู้เดียวดูแลแค่สองคนเด้ บัดนี้นอกจากนั้นมีพี่น้องป้องปายมาเบิ่งซอยอีก ลาวก็เลยมองว่า บ่ผ่านก็บ่เป็นหยังดอก ให้บ่ได้ไปโรงเรียนเทื่อก็บ่เป็นหยังดอก ให้แม่เลี้ยงก็ดีอยู่ ให้ญาติพี่น้องเบิ่งซอยกันก็ดีอยู่ ซั่นดีแล้วเนี่ย ซั่นดอกว่านั่นน่ะ ข้อยเว้าฮอดใดแล้วล่ะพี่น้องเอ๋ย กรณีที่น้องเพชรน้องพลอยเขาเจ้าบอกว่าขึ้นเวที พ่ออุ้มขึ้นไปเห็นหลับตาเซิบๆ น่ะ ลาวบอกว่าตอนนั้นน่ะ น้องนอนอยู่หลังเวที บัดนี้สะเดิดตื่น สะเดิดตื่นตอนบอย ศิริชัยพ่ออยู่เทิงฮ้าน ได้ยินเสียงพ่อก็เลยไห้ ก็เลยแอ่วอยากไปหาพ่อ พะนะว่านั่นน่ะ เฮ็ดจั่งใดล่ะ ลูกไห้ลูกแอ่ว จำเป็นต้องพาลูกไปหาพ่อ เพราะว่าลูกอยากไปหาพ่อ พ่อก็เลยอุ้มอยู่เทิงเวที บัดนี้หวงแต่ตื่นขึ้นมามืนตา ก็เลยเป็นสีเซิบๆ เซิบๆ เขาเจ้าถ่ายคลิปก็เลยว่าน้องน่ะมืนตาบ่ขึ้น ก็พากันเอาขึ้นมาเทิงเวทีพะนะ พะนะ พากันไปร้องเรียน ลาวก็เลยบ่ผ่านเทื่อ โอ้ยเนาะเฮ้ย คันบ่ผ่านนี่ซุมเจ้าประสงค์อิหยัง ข้อยถามแหน่ ประสงค์สิให้น้องเพชรน้องพลอยกลับไปหาแม่ กลับไปหายายเขาติ ก็ยังว่าแม่เขาเว้าแล้วว่าแม่เขาเลี้ยงบ่ไหว ยายเขาอุ้มมาหล่อนต้อยหล่อนต้อย ก็ยังว่าเขาเลี้ยงบ่ไหว เขาอยากให้บอย อยากให้แอนเลี้ยง ซั่นเด้ เดี๋ยวเนี้ย มาขึ้นเวที แอนก็ว่าเป็นการเฮียนรู้ว่าพ่อแม่เฮ็ดอาชีพนี้ ใหญ่ขึ้นมาเขาก็ต้องรู้อยู่ดีว่าพ่อแม่อาชีพนี้ ให้เขาหัดเขาเฮียนไป พะนะว่านั่นน่ะ พวกเขาก็บ่เข้าใจคือกันว่าผู้ร้องเรียนเขาประสงค์อีหยัง พี่น้องเอ๋ย หรือซุมเจ้าว่าจั่งใด ข้อยประเด็นนี้ ข้อยเป็นห่วงน้องเพชรน้องพลอยเด้ คันกลับไปหาอดีตเด้อ โอ้ย บ่ฮุ่งเฮียงเหลียงเหลี่ยมส่ำอยู่กับแอนกับบอยดอก เอา ข้อยว่าจั่งซี้ เอา หรือซุมเจ้าว่าจั่งใด ก็บ่แม่นว่าอยากพรากแม่พรากลูกเขาดอก แต่แฮ่งว่าแม่เขาก็มาออกมายอมรับแล้วว่าแม่เขาเลี้ยงบ่ไหว แม่เขาเอามาให้เอง ยายข้อยเว้าความเก่าดูหลาย ยายเขาก็เลี้ยงบ่ไหว ยายเขามาให้เอง แอนกับบอยนี่บ่ได้ว่าเอาเลยเด้ มาพิจารณาอยู่โดนเติบเด้ กว่าสิเอานั่นน่ะ โอ้ย เว้าส่ำนี้ล่ะ เว้าไปล่ะ ข้อยจักสิว่าหยังต่อ ย้านมีคนค้านข้อย ส่ำนี้ล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ